গত 12 তারিখ বিশ্বনাথ আমারে এমনেউ জুবো করি আটছে। ডাকাইতে পাইয়া গাড়ির দুইটা ছেদ মারছে, একেবারে ঘড়ি, আংটি, টেকা, মোবাইল, তিনজন মানুষর যা আছে সব। রাইত 11টা 55 মিনিট। কত রিস্ক লইয়া জীবনে আমরা চলাফিরা। মনে করইন তো যে মাগনা আইলা, আর কি লম্বা লম্বা রোস্টর টুকরা, আর খাইয়াও পকেট। বেজার অই না ভাই, হাছা কথা যেখান, আমরা জীবনটা বহুত কষ্ট করি চলাই। আপনারা যে তুরা তুরি টেকা আমরারে দেইন, বহুত কষ্ট করি এই টেকাগুন নিয়া আমরা বহুত কামো লাগে। আমার একজনর রুজির মাঝ তনে আমার ড্রাইভার, আমার লগে মৌলানা, আমার নিজর ফ্যামিলি, তিনটা ফ্যামিলি, এর বাদে আরো কতজন মানুষ জড়িত। গরিব দুঃখী, মাদ্রাসা, মসজিদ, আল ইসলাহ তালামিজ সোসাইটি, সংগঠন, ইসালে সওয়াব, যততা আছে মিলাদুন নবী, সবতা তো আমরা তৌফিক আন্দাজা। আমার মৌলানা আহমদ ভাইরে জিকাউক্কা বা রাজু ভাইরে জিকাউক্কা, আমরা তৌফিক আন্দাজা তো সবতা দেওয়া লাগে। তুমি মাতইন না সাব। ওলা সিধা মনে করে যে আব্দুল্লাহ রুজি করছে, কি করে? করছে কিতা রে ভাই? আইয়া যে অবস্থাখান করছে। রাইত 11টা 55 মিনিট আটকাইছে, পাওয়ার ধরছে। যে আমারে ছুটিখান দিলা, সুতা রাখিলা। না, আমার ইজ্জতর উপরে উঠি গেছে। আমি একটা মাহফিল, মাদ্রাসার মাহফিল না গেলে বেইজ্জত হয়ে যেত। ছাড়ছে না, 4টার সময়। আটকাই রাখিছে, 4টার সময়। এটা পরিকল্পিত না কিতা? পরিকল্পিত না, অরিজিনাল ডাকাতি হইছে। গতকাইল ও জাগাত ডাকাতি হইয়া এগু মারা গেছে। পুলিশে গুল্লি করছে, মরি গেছে। আমি বদদোয়া দিছি না, খুশ হইছি না, কারণ হে মরলেও মোর কিতা, ইবার বাঁচলেও মোর কিতা। হাছাই না? তবে রে বন্ধু, মনো রাখিও, পরার হক খাইয়া দুনিয়ার জমজমানি করিলিতায় পারো, কিন্তু ইগুন একদিন দেওয়া লাগতো না। মাতইন না কেনে? আপনে হুনলে অবাক হইবা, আমার পকেটো আমি যে রুজি করি, এর মাঝে একটা পয়সা আমার এতিম অকলর আছে। আল্লায় দেখে। আমার একটা মাদ্রাসা আমি করছি, আমার ভাই মৌলানা মুফতি বেলাল সাহেব লইয়া, ই মাদ্রাসাত আমরার দেওয়া লাগে। আরো বিভিন্ন খাতে আমরা এই জিনিস করি। মনে করতা পারইন বুলে ওয়াজ করিয়া নিয়া বিল্ডিং এক 10টা তুলিছি, ইলা কিচ্ছু নাই। আল্লার গেছে ভিক্ষা চাইয়ার, আপনারার গেছে দোয়া চাইয়ার, আমরার লাগি দোয়া করবা। এমনিতেই জানোর ডর, অউ ডর যে গাড়িত আমরা 10, 12, 15, 16 ঘন্টা প্রত্যেক দিন চড়া লাগে। অউ এদিন বিশ্ব রোডো সামনর টায়ার, গাড়ির সামনর টায়ার বাস্ট মারিছে। আল্লায় দয়া করছে, যদি অন্য গাড়ি পিছে অইতো, তে তো পিছে অইলো। কত রিস্ক লইয়া চলা নাই। তোরা দোয়া করবা নি আমরার লাগি? অন্তত দোয়া করবা নি? ধন্য রে মদিনার মানুষ, ধন্য তোদের জীবন, তোদের মাঝে ঘুমিয়ে আছেন দুজাহানের মহাজন। আল্লাহুম্মা সাইয়্যিদিনা মাওলানা ওয়া আলা আলি সাইয়্যিদিনা। আমার ভাই অকল, বন্ধু অকল, রহমাতুল্লিল আলামিনর চতুর্দিকে গিয়া যখন এইসব মানুষ খাড়া অইবো, আপনারা বিচার করউক্কা, আবু জেহেলরে নবীজিয়ে হাউজে কাউসার পান করাইবা নি? জুরে কউক্কা, করাইবা নি? এজিদরে করাইবা নি? মনো রাখইন জানি, এটা আন্দাজে যেছাতা মাতিয়া, যেছাগুর লগ ধরিয়া নিজরে হিবায় হেমুখা করইন না জানি। আল্লায় আমরারে সবচেয়ে বড় নিয়ামত দিছইন নবী মুহাম্মাদুর রাসূলুল্লাহ। আল্লার রসুলরে আল্লায় বওয়াইবা মাকামে মাহমুদো। আর ওই সময় কইবা, "হাবিব, আপনে নবীয়ে ইচ্ছা মতো আজকে শাফাআত করতে থাকউক্কা, আপনার শাফাআতরে আমি আল্লায় আজকে কবুল করমু।" সুবহানাল্লাহ। এর দায় আমরা ডেইলি নমাজর যখন আজান অয়, আজানর বাদে আমরা ডেইলি আল্লার গেছে এক দোয়া করি নি সাব? মাতউক্কা, করি নি? وابعثه مقاما محمودا الذي وعدته। ও আল্লাহ, তুমি ওয়াদা করছো তুমার নবীরে তুমি মাকামে মাহমুদ দিতায়। আল্লাহ, তুমি তুমার নবীরে অখানতা দিলাইও। আপনে আমি কেনে কই? আল্লায় তো এমনেও দিবা, তে আমরা কেনে কওয়াত যাই? বলে, আল্লার রসুলে আমরারে কইয়া আইছইন, তুমরা অউ দোয়া করিও, করলে অইবো কিতা? যেদিন আল্লায় আমারে সম্মানর আসনো বওয়াইবো, এই দিন আমি আল্লার পক্ষ তনে এক সুযোগ পাইমু, আর এদিন আমার নবীরে আল্লায় শাফাআতে কুবরার মালিক বানাইবো। যেহেতু আমি অইলাম শাফাআতি লিআহলিল কাবাইর মিন উম্মতি, আমি নবীরে আল্লায় শাফাআতে কুবরার বড় বড় কবিরা গুনাহগার অকলরে শাফাআত করিয়া বেহেশতো লইয়া যাইবার সুযোগ দিবা। যদি তুমরা ই দোয়া আমি নবীর লাগি আল্লার গেছে করো, তাইলে অউ দিন আমি নবীয়ে তুমরারে শাফাআত করিয়া জান্নাতো পৌঁছাইমু। জুরে কউক্কা সুবহানাল্লাহ। ই অইলো এক হাউজে কাউসার। আরেক হাউজে কাউসার, কাউসারর কথা তফসিরর কিতাবো কইরা, নবী, কাফির অকলে আপনারে আটকুরা কইছে, কাফির অকলে আপনারে লেজকাটা কইছে, কাফির অকলে আপনারে নির্বংশ কইছে। ও নবী, কাফির অকলে আপনার বাচ্চাইন মরি যাওয়ার কারণে আপনারে নির্বংশ কইয়া গালি দের, আবতার কইয়া গালি দের। আমি আল্লায় কইলাম, আপনে নির্বংশ নায়, আপনার বংশ কিয়ামত পর্যন্ত আমি আল্লায় রাখমু। জুরে কইতে অইবো সুবহানাল্লাহ। ও নবী, দুনিয়াত একটা বাচ্চার সামনে যখন তার বাবারে গালি দেওয়া অয়, একটা বাচ্চার বাবার উপরে আঘাত করলে যখন তার সন্তান সামনে থাকে, তখন সন্তানে চায় যে তার জীবন দিয়া অইলেও তার বাবার প্রতিশোধ নিত। কথা ঠিক না, ঠিক না? নবী গো, দুনিয়াত এক সন্তানে যদি তার বাবার ইজ্জত রক্ষার লাগি জীবন দিলাইতো পারে, আমি আল্লায় জানাইয়া দিলাম, ইন্না আতাইনাকাল কাউসার, নিশ্চয় আমি আল্লায় আপনারে কাউসারর মালিক বানাইছি। আপনার উম্মতর মাঝে কোটি কোটি রুহানি সন্তান অকল আমি আল্লায় রাখিয়া দিমু। এরাও আপনে নবীর ইজ্জতর লাগি তারার জীবনটারে আল্লার রাস্তায় ব্যয় করি দিবো। জুরে কউক্কা সুবহানাল্লাহ। সত্যি করি কউক্কা, উম্মতে মুহাম্মদীর মাঝে সত্যিকার আশিকে রসুল, নবীর উম্মত যেরা, এরা নবীর ইজ্জতর লাগি জীবন দিতে চাইলে পারেন না পারে না? আত তুলিয়া কউক্কা, জীবন দিতে পারেন না পারে না? পারে নি বা সাব অকল? ই মায়া কে লাগাইয়া দিছে? জুরে কউক্কা কে? আল্লায়। এরদায় আমরা কেউর লগে মাইর করার দরকার নাই। অন্তত পক্ষে আমরা ভাইয়াইন্তরে আমরা বুঝর মাধ্যমে হুশ করাইয়া দিবার দরকার। ও বন্ধু, তুমি নবীর লগে যেটা মাতামাতি শুরু করছো, ইটা মাতামাতি করিয়া আসলে তুমি আমার কুনু ক্ষতি কররায় না, ক্ষতি কররায় তুমি তুমার নিজর পাও কুড়াল মাররায়। ঠিক নি না? ঠিক না? আর তুমার লগর যেগুইন্তে তুমারে ঠিক ঠিক কইয়া সমর্থন দিরা, হউগুইন্তর পাও কুড়াল মারাই। মাতখান বুঝছো নি বা সাব? মানুষে নিজে ঠগা খায় অনেক সময়, নিজে বুঝে না। মাতইন না কেনে? নিজে ঠগা খায় অনেক সময়, মানুষে নিজে বুঝে না, কিন্তু যে সময় বুঝে, ই সময় বুঝিয়া কুনু হাসি উঠে এক কথা মনে অয়। এটা অ্যাক্সিডেন্ট করিয়া হও না আত ভাঙ্গিলছে, এর বাদে যায় না গাড়ি চালায়। 3-4 বার বাদে শরীরও ভালা অইগেলো, গাড়িও ভালা অইগেলো। তার লগর ড্রাইভারে পাইয়া কয়, "কিতা বে, শরীর তো ভালা অইছে, গাড়িও ভালা অইছে, গাড়ি চালাস না?" কয়, "কিতা চালাইতাম রে ভাই, যে ট্রাকে মরে মারছিল, অউ ট্রাকর করেদি লেখা দেখছি, আবার দেখা হবে। অনিকান যেমনে করছি রে ভাই, ইবার মরে আত ভাঙছে, সামনে বছর পাইলে কল্লা ছেছি।" ও ভাইয়াইন, আমরার একটু হুশ করিয়া চলার দরকার, ঠিক নি না? ঠিক না? কতজনে দূর তনে খালি আবার দেখা হবে স্লোগান দিরা নি, মাতইন না কেনে, দিরা নি? কিন্তু ই দেখা করিয়া আমার কল্লা নিবার দরকার নাই, ঠিক নি না? ঠিক না? একটু সতর্ক চলইন জানো। আল্লাহ হাজির নাজির, আল্লাহ সাক্ষী রাখিয়া কউক্কা। ফুলতলি সাব যে পথে গেছইন, শাহজালাল সাব যে পথে গেছইন, বড় পীর আব্দুল কাদের জিলানী যে পথে গেছইন, নবীর সাহাবী অকল যে পথে গেছইন, সত্যি করি কউক্কা, ই পথর মাঝে কুনু ভেজাল আছে নি? মাতো, কুনু ভেজাল আছে নি? বাবারে আমার, অত আধুনিক ইসলামরও দরকার নাই, আর মরে ই ঠান্ডা করিয়া ডাক্তার বানাইবারও দরকার নাই। আমার যেতাদি খাইয়ার ডাইল দি ভাত দি, অতাদিও কুনু রকম জান বাঁচাইয়া খাইয়ার রে বাবা, ইমান লইয়া কুনু রকম গাত খানো দেখি। ঠিক না? ঠিক না? শুনা ভাই, আমার কথা ভুল বুঝইন না জানো। আন্দাজে যেছা করি দেখলে, বাবা ভাই, কইয়া আঞ্জা করি হুতি রয়ে দেখি। ওয়াল্লাহি, আমার কথা তনে ভুল বেয়াদবি মাফ করইন জানো। رب ارحمهما كما ربياني صغيرا। সোনার মদিনায় লাখ কোটি দুরুদ ও সালাম নবীজির দরবারো নিয়া পৌঁছাই দেও আল্লাহ। তামাম আম্বিয়া কেরাম, আউলিয়া কেরামর রুহে পাকো পৌঁছাই দেও। খাস করি আমরার মা বাপরে মাফ করি দেও। ই এলাকার মুর্দেগান অকলর কবররে জান্নাতর টুকরা বানাও। মাইকর আওয়াজ যত দূর যার আল্লাহ, ই এলাকার সমস্ত কবরস্থান অকলর কবর আযাবরে মাফ করিয়া দেও। যত মানুষে টেকা দিয়া, পয়সা দিয়া, মুখ দিয়া দৌড়াদৌড়ি করিয়া, আমার মেম্বার সাব সহ যত ভাই বন্ধু অকলে পরিশ্রম করছইন আল্লাহ, আল্লাহ তারার বংশর মুর্দেগানরে মাফ করি দেও। আল্লাহ তুমার বন্দা বান্দি অকলর ইজ্জতর জিন্দেগি নসিব ফরমাও। বিমারি অকলরে তুমার কুদরতর দাওয়াখানা তনে শিফা দেও। বিদেশি অকলর বায় দয়ার নজর ফরমাও। বারে বারে মক্কা মদিনার মকবুল জিয়ারত নসিব করো। ই মাহফিল তনে কুনু মানুষরে খালি আতে বিদায় দিও না, ইয়া আল্লাহ। অভাবী অকলর অভাবরে দূর করি দেও, করজমন্দর করজ মারার তৌফিক দেও, বেরোজগারিরে হালাল রুজি দিয়া মালামাল করি দেও। রব্বুল আলামিন, ভিক্ষা চেয়ার ই জমিন তনে গজব দূর করিয়া রহমত আর বরকত নাজিল করো। ই মাহফিল তনে কুনু মানুষরে খালি আতে বিদায় করিও না আল্লাহ। শাহজালাল, শাহপরান, ইয়া আল্লাহ, পীর মুর্শিদ ফুলতলি সাব সহ তামাম ওলি আল্লাহ অকলর দরজারে বুলন্দ করি দেও। তুমার মকবুল বন্দা অকলর খাতিরে আমরার দুয়ারে কবুল আর মঞ্জুর ফরমাও। فالله خير حافظا وهو أرحم الراحمين. وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.